คืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตี้วัดยางกวง ตำบลหายา ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยม ญาติธรรม ตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางไลฟ์สด ตางอินเทอร์เน็ตอยู่ทั่วโลก ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื้นบ้านล้านนา มาปบปะกับทุกท่านเป๋นประจ๋ำ ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อยามเจ๊า 6 โมงป๋ายเถิง 7 โมง ตางจังหวัดเจียงฮาย ตี้ฟังสัญญาณวัดพระแก้ว ฟังกั๋นเมื่อค่ำยามคืน ก็ต้องขออนุโมทนาเน่อ กับญาติธรรมสาธุชนทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ก็ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ ตื่นเจ๊ามาหายใจ๋โซ่ เฮายังมีลมหายใจ๋อยู่ สู้ต่อไป ปฏิบัติกิจภาระหน้าตี้ต่างๆ กั๋นต่อไป เมื่อยังมีลมหายใจ๋อยู่ ก็สร้างกุศลคุณงามความดีไป จ๋นตราบตี้เฮาจะสิ้นลม ตราบเต้าตี้เฮาจะสิ้นใจ๋จากโลกนี้ไป ก็จะเป๋นเช่นเนี้ย ตึงวันตึงวันเน่อ อันนี้คือสัจธรรม เถิงเวลาหลับเฮาก็หลับ ตื่นเจ๊ามา บุญบารมีเฮายังมีอยู่ หายใจ๋อยู่ ก็ทำก๋านทำงานปฏิบัติบุญบารมีกั๋นต่อไป แต่หากวันใดตื่นเจ๊ามาแล้วซื่อเกิกเดิก อันนั้นก็จบข่าว เข้าโลงปิดฉากกั๋นไป นี่คือสัจธรรมตี้มันเกิดขึ้น เพราะฉะนั้นญาติโยมตังหลาย อย่ามัวเมาประมาทในชีวิตในความเป๋นอยู่ ก๋าลเวลาผ่านป๊นไปก็กลืนกิ๋น คร่าชีวิตเฮาไปทุกวินาที อันบ่มีสิทธิ์ตี้เฮาจะไปขอเบิก บ่มีสิทธิ์ตี้เฮาจะไปขอคืนได้ เสี่ยงไปเรื่อยๆ เตียวไปตางหน้าติ๊กๆ ไม่มีวันจะถอยกลับ นั่นก็คือก๋าลเวลา และก็จีวิตเฮาก็ไปตางหน้าติ๊กๆ บ่มีวันตี้เฮาจะถอยปิ๊กมาหนุ่ม บ่มีวันตี้เฮาจะปิ๊กมาเหมือนเก่าเหมือนเดิมตี้มีก๋ำลังแข็งแรง นับวันก็แต่จะร่วงโรยอับเฉาลงไป นี่คือสภาพร่างก๋าย แต่จิตใจ๋สามารถตี้ปรับได้ เฮาบ่หื้อมันอับเฉา เฮาบ่หื้อมันแห้งเหี่ยว ก็ด้วยก๋านมีศีล มีธรรม ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาหลักศีลหลักธรรมกำสอนของพระพุทธองค์มาเป๋นหลัก มาเป๋นข้อคิด เตื๋อนจิตเตื๋อนใจ๋เฮาต้านตังหลาย ก็ขอฝากไว้กับทุกท่านเน่อ ตะวาตุ๊ลุงได้เตสน์เตสนา คันธนะ ไพร่ร้อยก๋อ เกวียนร้อยเล่ม จบปริปุณณังไปในผูกถ้วนตี้เจ็ด แล้วก็ยังมีกำปริศนาธรรมกำสอน ตี้พญาเจ้าเมืององค์ใหม่ คือพญาคันธนะ หลังจากตี้เปิ้นได้สถาปนายกยอปอปั้นขึ้นเป๋นเจ้าบ้านเจ้าเมืองจ๋ำปา ก็ได้นำเอาเรื่องราวหรือว่าธรรมะข้อคิด เรื่องราวตี้องค์พระสัมมาสัมพุทธเจ้า ตี้องค์พระผู้มีพระภาคเจ้าได้เตสนาสอนสั่งไว้ นำมาอู้มาจ๋าเป๋นข้อคิดเป๋นปริศนาธรรม ซึ่งตะวาตุ๊ลุงก็บอกว่าวันนี้จะได้เอามาสาธยาย เอามาอู้มาจ๋าเป๋นเรื่องเป๋นกำเป๋นกำดังตี้ได้กล่าวไว้ หื้อแจ้งกับญาติโยมศรัทธา แล้วก็ถ้ามีเวลาเฮาจะขึ้นผูกแปด แต่ถ้าบ่มีเวลา เวลามันน้อย ก็อธิบายสรุปของในผูกตี้เจ็ด หื้อญาติโยมตังหลายฟังเน่อ ตะวานี้มาเถิงกำปริศนาธรรมตี้เปิ้นได้กล่าวไว้ เปิ้นว่า เปียงอยู่เปียงนางนอน อันปู่ม่อนสอนปัน กันเขาลือนันสะซ้าวไปตั๋วด้าวธนีว่า ไก่มันมีหัวเขา พร้อมกับเต่ามีแง แถมอันนึ่งจะไปฟั่งเจื้อกำเหนือกำใต้ จะไปเจื้อกำตื่นข่าว อันเป๋นกำเล่ากำลือกั๋น เฮายังบ่หันกับหูกับต๋า ก็จะไปฟั่งเจื้อ ซึ่งกำเหล่านี้ ปัจจุบันนี้ญาติโยมตังหลายเกิดขึ้น ยิ่งในยุคก๋านสื่อสาร ยิ่งในยุคของโซเชียล โทรศัพท์มือถือ อย่างตี้ว่าคนจะหูทิพย์ต๋าทิพย์ หูทิพย์ต๋าทิพย์ แต่ทิพย์ในตี้นี้มันทิพย์สะปะหั้น แต่ถ้าเฮาบ่ใจ๊ปัญญาพิจารณา ไปฟังกำเหนือกำใต้ ไปฟังกำเล่ากำลือ เฮาก็บ่ได้อยู่ในเหตุก๋ารณ์ เฮาก็บ่ได้ฮู้ได้หันกับเปิ้น ก็จะไปฟั่งเจื้อ อันนี้กำโบราณเปิ้นสอนไว้ ฟัง ฮับทราบฮับฮู้ แต่อย่าเพิ่งเชื่อ ต้องพินิจพิจารณาก่อน อย่างเฮาลองผ่อตื่นเจ๊ามาบ่าเดี่ยวเนี่ย เปิดสถานีโทรทัศน์ผ่อ แม้กระทั่งเมื่อก่อนนักข่าว ผู้สื่อข่าวเมื่อก่อนกับปัจจุบันนี้แตกต่างกั๋น เมื่อก่อนนี้นักข่าวจะต้องไปเซาะข่าว แสวงข่าว แบกกล้องวิดีโอ ปะโต๊ะบนบ่าเติบปึ๊บ มาบัดเดี่ยว เดี่ยวนี้บ่ต้องไปออกไปตระเวนตี้ไหนละ เปิดโทรศัพท์ผ่อไปเต๊อะ ในเฟซในหยัง มีหมด คลิปเป๋นข่าวพ่อง อะหยัง บางพ่องก็ไปแจ้งไปด่ากั๋นในเฟซ โขดกั๋นตี้ไหนบ่ฮู้ เอาไปด่าออกเฟซออกไลน์ ทั้งๆ ตี้เฮาก็บ่ฮู้ อย่างตุ๊ลุงอยู่วัดตุ๊ลุงก็บ่ฮู้ว่ามันเป๋นใผ แต่เป๋นเปื้อนกั๋นในเฟซ เฮาสามารถฮู้หมด แกจะไปเจื้อ หื้อพินิจพิจารณาเอา ยิ่งผ่อข่าวผ่อหยังก็ต๋าม บางเตื้อลูกหลานต้านเต้าเฮา ข่าวก็คือข่าว เปิ้นเอามาเสนอ เฮาก็ต้องเสพข่าวและพิจารณาดู ส่วนมากนี้บ่พิจารณาละ หันข่าวนะ อี่นั้นเป๋นอย่างอั้น ไอ้นี้เป๋นอย่างอี้ ปู่นั้นเป๋นอย่างอั้น วิเคราะห์วิจารณ์กั๋นไป ล่าบ่ล่า หันเปิ้นเอาลงข่าวปุ๊บ กดข้อความนั้นแชร์ต่อไปในกลุ่ม สุดท้ายโดนเปิ้นฟ้องหัวหมด เนี่ยมันเกิดขึ้นในปัจจุบันโลกตี้ว่าเจริญเจริญเนี่ย คือมันเจริญในด้านวัตถุ จิตใจ๋ก็เริ่มซามต่ำลงติ๊กๆ ลูกหลานตานเต้าก็เอาตั๋วอย่างตี้มันบ่ดี ตั๋วอย่างอะหยังฮู้เปิ้นหันอันนั้นหน่อย อันตี้ดีๆ นั่นน่ะ มันบ่มีใผเอาไป อันตี้มันบ่ดีนั่นแหละ ลองผ่อเต๊อะ แล้วก็มันเป๋นอะหยังอะ ตี้กู้คนชอบจะไปเอาตี้มันบ่ดีนะ อย่างตี้ใน อันนี้ก็ในเฟซเหมือนกั๋นนั่นน่ะ ครูเปิ้นเขียนเลขบนกระดาน หื้อนักเรียนได้ฮ่ำได้เฮียน คือเปิ้นตั้งใจ๋แล้วจะทดสอบว่าละอ่อนมันจะกึ๊ดจาใด เปิ้นเขียนเลข 10 ข้อ แต่หื้อผิดไปนึ่งข้อ คือข้อตี้ 1 อะ ผิด ข้อตี้ 2 ตี้ 3 ตี้ 4 เถิงข้อตี้ 10 ถูกต้อง ต้านตังหลายลองกึ๊ดผ่อ ลูกหลานเฮาไปผ่อตั้งแต่ ไปผ่อเฉพาะข้อตี้ 1 ตี้มันผิดนั่นน่ะ อันตี้มันถูก 2 เถิง 10 นั้นบ่ผ่อ แล้วก็วิจารณ์ครูน่ะ เหมือนเดียวกั๋น ปัจจุบันนี้ญาติโยมตังหลาย คนตี้เปิ้นสร้างกุศลคุณงามความดี บำเพ็ญต๋นบำเพ็ญอย่างนัก บ่มีใผอวด บ่มีใผอ้าง แต่พอมีหยังผิดไปหน้อย พลาดพลั้งไปหน้อย เปิ้นตึงบอกสี่ตี๋นรู้พลาด นักปราชญ์รู้พลั้ง คนเฮาหื้อมันดีเต้าต๋ายนี่มันมีไปหน้อย มันก็ต้องมีพ่อง เอาอันนั้นแหละมาประจาน เอาอันนั้นแหละมาวิเคราะห์ เหยียบย่ำกั๋นจ๋นจ๋มธรณี อย่างเฮาผ่อข่าวบางช่องอะ โป๊โธ่ ใส่ตึงไข่ ใส่ตึงนม ตึงผักไผ่ ตึงหอมป้อม อันนี้แหละญาติโยมตังหลาย สิ่งเหล่านี้น่ากลัว สังคมเฮาปัจจุบันนี้ ป่นบี้บีทากั๋น บ่มีก๋านตี้จะอภัยกั๋น บ่แยกบ่แยะ ซ้ำเติมกั๋น ดังนั้น กำปริศนาตี้พญาคันธนะได้เอามาอู้มาจ๋าเนี่ย เปิ้นก็เลยบอกเหีย เออ ปู่เปิ้นสอน หม่อนเปิ้นอู้หื้อฟัง หื้อเฮาตังหลายเนี่ย กำต่างๆ ตี้เปิ้นเล่าเปิ้นลือกั๋น สะเซ้าไปตั๋วด้าวธานี ตั๋วบ้านตั๋วเมืองเนี่ย อย่างเปิ้นว่า ไก่จะว่ามีเขา เต่าจะว่ามีงา แต่บ่แต๊กาเฮาบ่ฮู้กับ บ่หันกับ บ่ฮู้ บ่หันกับต๋า บ่ได้ยินกับหู บ่ดูกับต๋า เฮาก็จะไปฟั่งเจื้อเต๊อะเน่อ กำตี้เปิ้นว่า หลอนอยู่ หลอนนางนั่ง ก็คือจะไปฟั่งกำ จะไปฟั่งฟังกำแม่ญิงไปต้า จะไปฟั่งกำแม่ย่าไปสวน อันเนี้ยเวลาหลวงพ่อเต๊อะ คนเฮาไปหั้นไปนี่เต๊อะ ไปปะกั๋นน้อยเดียว แต่ปวดโตแม่กั๋นละ อันอี่นั้นเป๋นอย่างอั้น ไอ้นี่เป๋นอย่างอี้ ย่านั้นเป๋นอย่างอั้น เอาไปอู้ไปเสวนากั๋น ก็เดี๋ยว แล้วมึงจะไปบอกใผเน่อ อี้นะ อันมึงจะไปบอกใผเน่อนะ มันดังไปทั่วโลก ยิ่งบ่าเดี่ยวซ้ำยิ่ง อู้กั๋นอย่ามาให้บ่ดีนะ น่ากลัว มีโทรศัพท์นิ้วๆ มีคลิป มีหยังฮู้อัด อู้กั๋นเล่นก็บ่ได้เลย เป๋นยะตั๋วใผตั๋วมันบ่าเดี่ยว เนี่ยเปิ้นจะบอกว่า จะไปฟังกำแม่ญิงไปต้า ไปต้า ไปซักผ้าซักครัวนะ ก็เดี๋ยวกั๋นละ ผัวมึงเป๋นได้พ่องอี้ ไอ้นั้นเป๋นได้พ่อง อ่ะ ละเล่ากั๋นไป จะไปฟังกำแม่ย่าไปสวน หลวงพ่อเฮาไปสวนไปไฮ่ ไปปะคนนั้น ไปปะคนนี้ นั่งอู้กั๋นไป อันเนี้ยบ่ควรตี้จะเอามากล่าว คือกำตี้เจียรจ๋า อู้จ๋าหยาบจ๊า ด่าย่อ ด่าฟัน ด่าหยังต่างๆ น่ะ เป๋นกำตี้มันฟังแล้วไม่รื่นหู จะไปเอามาอู้มาจ๋า หรือแม้แต่เมื่อก่อนเนี่ย กำว่าคิงว่าฮาอย่างหมู่นี้ เป๋นกำตี้เฮาฟังแล้วเปิ้นยังว่าสุภาพ แต่บ่าเดี่ยวนี้มันก็เปลี่ยนไป แต่ก่อนนี้ ป้ออุ๊ยแม่อุ๊ยได้ยินเปิ้นอู้ ของตู๋ ของข้า เสี่ยว อย่างเปิ้นอู้กั๋นลอ ยิ่งครูบาอาจ๋ารย์ ต๋นเฒ่าต๋นแก่แต่ก่อนนะ เปิ้นเกยอู้กำเมืองเฮาอะ อันเนี้ยเป๋นภาษาป้อขุน คิง ฮา บ่า ไอ่เนี่ย บ่าเดี่ยวลองไปคิงใส่ไปฮาใส่เขาก็หาว่า โอ้ ตุ๊นี่ยังอู้ปอบ่ม่วน ครูบานี่ยังอู้บ่ม่วน แต๊ๆ แล้วมันเป๋นกำโบร่ำโบราณรากเหง้า เหล่าก๋อของบรรพชนเฮามาก่อน เปิ้นมีคุณ เปิ้นมีอันนี้ของคิง ของฮา แต่บ่าเดี่ยวนี้ถ้าอู้หมู่นี้ออกไป เปิ้นถือว่าบ่สุภาพแหมอะ จะไปด่าเป๋นหมูเป๋นหมาเป๋นบ่าเป๋นไฮ่หมู่นี้ หื้ออู้ตี้มันสุภาพ อู้ตี้กำแล้วมันลื่นหู เปิ้นว่าจะไปหื้อมันเป๋นวจีกรรม กำปากเฮาเนี่ย อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ แต่เฮาก็ต้องพิจารณานะ บางครั้งเปิ้นอู้เล่นอู้หยัง คนตี้อู้บ่ม่วนเนี่ย จะเป๋นคนตี้ใจ๋เด็ดเดี่ยวใจ๋ดี แต่คนตี้อู้ม่วน คนบ่าเดี่ยวชอบอย่างอั้นนะ อู้ตี้จะจะจะจ๋าเจาะเจาะแจ๊ะแจ๊ะ แต่ตังในไปแหมแบม ถ้าอู้ซื่อๆ อู้เด็ดๆ แข็งๆ นี่ บ่ใค่ฟัง บ่ใค่เจื้อ อู้บ่ม่วน ฟังบ่รื่นหู ต้องผ่อตึงตังนอก ตึงตังใน จะไปตังนอก อันใสตังในดำก็บ่ได้เรื่อง ต้องหื้อมันขาวมันใส เอานี้เป๋นต้น แล้วก็กำต่อมาตี้เปิ้นว่า ตั้งแต้มก่า ตั้งแต้มก่าลายเรือง ก็คือคนตึงเมือง เนี่ย บ่า นี่ กำเปิ้นกล่าวไว้ว่า ตั้งแต้มก่าลายเรือง คือคนตึงเมืองนั่งไห้ อย่าได้ใค่หัวบ่ดี เปิ้นหื้อว่า หื้อ คล้ายๆ อย่างบอกว่า จะไปตก จะไปตี๋หยังของเปิ้น กังก๋าไว้ ก็คือหมั่นฮับฟังความตี้เปิ้นอู้มา เฮาก็ฟังไป แล้วก็พิจารณาไป จะไปฟั่งเจื้อฟั่งหยังเตื้อ หันเปิ้นตุ๊กข์เปิ้นยาก ก็จะไปดูข่ำดูแควนเปิ้น คนเมื่อก่อนเนี่ยเปิ้นจ้วยสงเคราะห์อนุเคราะห์กั๋นลอ บ่าเดี่ยวนี้มันต่างคนต่างอยู่ ต่างคนต่างหนีไปละ แหมอันตี้เปิ้นว่าคนตึงเมืองได้ตี๋ก๋องกิ๋นเหล้า ก็คือคนตี้จวนกั๋นเข้าหานักปราชญ์ เข้าวัดเข้าวาฟังเตสน์ฟังธรรม เหมือนอี่ป้ออี่แม่เฮาได้ปฏิบัติน่ะ ฟังแล้วก็จดก็จ๋ำเอา เอามาประพฤติปฏิบัติ เอามาเป๋นไม้ไต้ส่องนำตาง กรรมอันไหนตี้มันบ่ดีก็หื้อเว้น กรรมอันไหนตี้มันดี บุญกุศลก็หมั่นทำไป หมั่นภาวนาเตื่อมตุ้ม หื้อมันป๊นจากตี้ต่ำขึ้นสู่ตี้สูง อันต่อมาตี้เปิ้นบอกว่า หน้าบ้านตื่นฝนลม หน้าบ้านตื่นฝนลม ก็ได้แก่แม่ญิงแม่จายคนเฮาตังหลายน้อยใหญ่เนี่ย ได้กระตำไฮ่ใส่สวน ตังป้อก๊า ตังนายขาย แล้วก็ปากั๋นฮักษาศีล บ่ประมาทตางศีล บ่ประมาทตางหากิ๋นเลี้ยงไส้ คืออู้ง่ายๆ ก็คือ ปฏิบัติหน้าตี้ก๋านใผก๋านมัน ทำไฮ่สวนยังนาไป แต่ตี้สำคัญบ่ละเสียซึ่งศีลธรรม บ่ไปบังอำ บ่ไปโลภอำเอาของใผ บ่ขายของตี้มันผิด ยาฝิ่น ยาม้า ยาบ้า กัญชา เฮโรอีน หมู่นี้ ตลอดจ๋นสิ่งสัตว์มีจีวิต ก็บ่ก๊าบ่ขาย อันนี้เปิ้นได้กล่าวไว้ แล้วก็กำอันแหมอันตี้เปิ้นกล่าวเป๋นปริศนา ตี้ป้อพญาได้กล่าวไว้ว่า เสียงต้มต้มเร่งสร้าง เสียงต้มต้มเร่งสร้าง อันนี้ก็ได้แก่ เสื่อสาดอาสนะ ผ้าไตร เอามาพรบมาพร้อม นั้นก็คืองานบุญ เปิ้นกิ๋นเปิ้นตานเนี่ย เสียงต้มต้ม เสียงก้อง เสียงกอง กิ๋นหวานตานม่วน แห่กฐินกา ผ้าป่ากา อย่างหมู่นี้ กิ๋นตานอย่างต่างๆ เฮาก็เร่งเซาะสร้าง เร่งขวนขวาย ทำไป จ้วยกั๋นฮ่วมไป อันเนี้ยจะทำหื้อบ้านเมืองเฮาอยู่ดีมีสุข เฮาจะมีอานิสงส์ ต๋ายไปก็จะได้ไปสู่ตี้ดีตี้งาม อยู่ในเมืองคนก็มีความสุข บ่าเดี่ยวนี้มันต่างคนต่างอย่างตี้บอกน่ะ บ่ใค่สนหยังไปเหีย มันก็เลย บ้านเมืองก็เลยฮ้อนฮ้ายเดือดร้อนกั๋นไป คนโบร่ำโบราณนี่เปิ้นได้ยินเสียงก้องเสียงก๋องนี่ปีติยินดีลอ บ่าเดี่ยวนี้เสียงก้องเสียงก๋องก็หาย อย่างตี้เปิ้นกล่าวว่าเสียงก้องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์เตสนาธรรม หมู่นี้เป๋นเสียงสวรรค์ แหมอันเปิ้นบอกว่า กำตี้เปิ้นว่า นางอยู่ล่างปันปาย นางอยู่ล่างปันปายก็หมายเถิงหมู่แม่ญิงป้อจายตึงน้อยตึงใหญ่ อันตี้บ่ได้อยู่ต๋ามน้ำต๋ามธรรม ปากั๋นสร้างแต่กรรมอันหยาบอันจ๊า เป๋นบาปนักบาปหนา ศีลแปด ศีลห้า ก็บ่เอามาฮักษา ปอยว่าหาตางตี้จะเข้าสู่อบาย ไปเซาะหาอบายมุขต่างๆ เข้ามาหาต๋นหาตั๋ว กันว่าต๋ายก็จะได้ไปสู่มรกอเวจี อยู่ได้เป๋นร้อยปี๋ปันปี๋ปู้นเน่อ แหมอันตี้เปิ้นกล่าวไว้ว่า อันว่าต๋านายลุกเมืองปายมาสู่ ต๋านายลุกเมืองปายมาสู่ ก็หมายเถิงว่า เปิ้นเอาพระธรรมกำสอน สัจธรรมหลักธรรม อย่างเมื่อก่อนเนี่ย โอ้ เปิ้นเอาลุกจากประเทศอินเดียเนี่ย เอามาเผยแผ่ อันเนี้ยเป๋นกำตี้สุข เป๋นกำตี้มีกุณมีก้าเหลือหลาย เปิ้นเอานำมาผายแผ่ มาอู้มาจ๋า มาโผดมาผายหมู่สัตว์โลกสงสาร เปื้อตี้จะหื้อได้เถิงนิพพาน ก็คือองค์พระสัมมาสัมพุทธเจ้า ต่อมาตี้เปิ้นบอกว่า ปู่ปากจ๋านั่งแต้นคำ จ๋าเป๋นกำต่อหลานไว้ กำนั้นไซร้ก็ได้แก่ พระพุทธเจ้า เผยแผ่พระธรรม ปู่ปากจ๋านั่งแต้นคำ จ๋าเป๋นกำต่อหลาน ก็คือพุทธเจ้าได้นำเอาหลักธรรมกำสอน มาเผยแผ่อันเป๋นกำอันประเสริฐ ตี้จะได้หื้อบังเกิดเป๋นมังคละเป๋นผล เปื้อตี้จะได้นำเอาต๋นของเฮาต้านตังหลายป๊นจากตางตุ๊กข์ตางยาก ต่อมากำตี้เปิ้นบอกว่า จ๊างอยู่ในคอกงาคำ จ๊างอยู่ในคอกงาคำ ก็หมายเถิงศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มีองค์พระพุทธเจ้าเป๋นเก๊า ได้ตั้งไว้กับโลก เป๋นเวล่ำเวลาตี้เปิ้นก๋ำหนดกฎไว้เถิงประมาณ 5,000 พระวัสสา เนี่ย หมายเถิงว่า จ๊างอยู่ในคอกงาคำ คอกงาคำ จ๊างงาคำ แล้วก็ อันต่อมา เปิ้นบอกว่า จ๊างงาคำมาง้อย จ๊างงาคำมาง้อย มาปึ๊ด ก็อันได้แก่ฝูงต๊าวพญา แล้วก็ประจา คือญาติโยมศรัทธาตายกตายิกาตังหลายเนี่ย ปากั๋นขงขวาย อภิวาทฮักษาปู๋จา ยังวงศาป้อแม่เฒ่าแก่อาวอา แล้วก็แป๋มปอ ก็ได้นำเอาหลักธรรมกำสอน เอาไปใจ๊ ฮู้กั๋วโต้ษอบาย ฮู้ละอายต่อบาป ฮู้จักก้มจักขาบ นบนอบไหว้วันตา ฮู้จักขอขมาก้มก้อม ตลอดจ๋นฮู้จักกิ๋นจักตาน ฮู้จักเคารพนอบน้อม ครูบาอาจ๋ารย์ป้อแม่ อันเนี้ยบุญกุศลเหล่าเนี้ยจะแผ่หื้อเฮาได้อยู่สุขีในจาตินี้ อันต่อมา นางต๊าวไท้หน้างาม นางต๊าวหน้างาม ก็ได้แก่แม่ญิง ญิงจายตังหลาย คนตังหลายตึงน้อยตึงใหญ่เนี่ย มีใจ๋มักใฝ่ศรัทธาสร้างศาสนสถาน สร้างถาวรวัตถุ ตลอดจ๋นถนนหนตาง สะพานขัวอย่างหมู่นี้ หื้อเป๋นตาน ก็เปรียบเสมือนหมู่เฮาหน้าต๋าสวยสดงดงามด้วยศีลด้วยธรรม ทำหื้อใจ๋จื้นใจ๋บาน ต่อมาหน้าญิงรามดำป๋านถ่าน ตะกี้งามนะ บ่าเดี่ยวนี้ดำป๋านถ่าน ก็ได้แก่ปาราชิก ได้แก่ศีลแก่ธรรม แล้วก็ได้ต้องปัญจกะ อนันตริยกรรม คือบุคคละผู้ใดบ่าเป๋นพระสงฆ์องค์เจ้า ถ้าไปต้องใส่หลักวินัยมีปาราชิกเป๋นต้น หรือญาติโยมศรัทธาสร้างอนันตริยกรรม สิ่งเหล่านี้ว่าเป๋นกรรมอันหนัก ถ้าเป๋นกฎหมายก็คือประหารชีวิต คือกระทำกรรมตังห้า คือได้ฆ่าป้อฆ่าแม่ ฆ่าอรหันตาเป๋นเจ้า ปองกระตำฮ้ายต่อพระสงฆ์องค์ข้าเจ้า ยุยงปลุกปั่นหื้อพระเจ้าพระสงฆ์ พระภิกขุสังฆะแตกม้างกั๋น อันเนี้ยเปิ้นว่าห้ามสวรรค์ ห้ามนิพพาน มีตางเดียวก็คือนรกอเวจีอย่างเดียว อบายภูมิอย่างเดียว อันเนี้ยญาติโยมตังหลาย แถมกรรมตี้เปิ้นว่า กรรมตี้อันว่า สุดมาผ่านกั้งปันผืน ก็ได้แก่อริยะสัปปุริสะเจ้าตังหลาย ตี้ได้เข้าไปสู่แล้วก็ได้ตรัสรู้นิพพาน คือเป๋นพระผ่านม่าน ผ่านพระกั้งไปเป๋นร้อยผืนปันผืน ก็คือสร้างสมปานบารมีธรรมไปหลายร้อยหลายพันจาติ กว่าจะได้ผ่านเข้าสู่ห้องนิพพาน เนี่ย เพราะว่าสุดผ้า สุดมาผ่านพระกั้ง พระบังเป๋นปันผืนว่ะ แล้วก็เอามาสอนหื้อญิงจายตังหลาย หื้อได้จ๋ำหมายเอาธรรมเอาหลักหมู่นี้ เอาไปประพฤติปฏิบัติ เปิ้นเถิงบอกว่าผ่านกะม่าน ผ่าน ถ้าเป๋นภาษาบ้านเฮาเดียวก็คือเปิ้นอาบน้ำฮ้อนมาก่อน ผ่านประสบการณ์มาหมดละ เป๋นร้อยปี๋ปันปี๋ปู๊น กำต่อมาตี้ปริศนาตี้พญาคันธนะได้สอนก็คือนอนก๋างคืนกึ๊ดใจ๋ล่อ นอนก๋างคืนกึ๊ดใจ๋ล่อ ปริศนาธรรมนี้ก็คือผู้ตี้มีใจ๋จ่อจดจ่อต่อกามตัณหา พร้อมตึงอาหารก๋าย บ่ได้อาหารใจ๋นะ คืออู้ง่ายๆ ก็คือจิตใจ๋หมกมุ่นไปนางกามตัณหาราคะ พร้อมตี้จะไปหาอบายมุขต่างๆ นี่ เสพสุขในสิ่งตี้บ่เป๋นสัจธรรมเหล่านี้เป๋นต้น แล้วก็เปิ้นบอกเอามาแหมมาแหมก็คือ น้ำ เปิ้นว่าอะหยัง น้ำบ่อเขาเขียว น้ำบ่อเขาเขียว ก็ได้แก่ป้อแม่ปิต๋าครูบาอาจ๋ารย์ ก็หื้อหมั่นไหว้สานบนอบ ได้ฮู้จักยอกูล นึกเถิงบุญเถิงกูลเน่อ จะไปประมาทในป้อแม่ครูบาอาจ๋ารย์ กำต่อมาเปิ้นบอกว่า คนเตียวบนจ้องฟ้า กำตี้ว่าคนเตียวบนจ้องฟ้า ก็หมายเถิงผู้ตี้มีวาจ๋า มีก๋ายใจ๋ จิตใจ๋บริสุทธิ์ผุดผ่อง ฮักษาศีลใสบ่ขาด ฮักษาธรรมกำสอน บ่ได้ประมาทตางตาน บ่ได้ประมาทในศีลในตานภาวนา หมั่นไหว้พระสวดมนต์บำเพ็งภาวนากู้ค่ำกู้เจ๊า อันเนี้ยจะปาหื้อปันได้เข้าสู่สรวงสวรรค์ หื้อปันได้ไปรอดเวียงแก้วยอดมหาเนรปาน เนี่ยเปิ้นฮ้องว่าคนเตียวบนจ้องฟ้า คือแสวงหาหนตางตี้เฮาจะไปสู่สรวงสวรรค์จั๊นฟ้า ต่อมาเปิ้นว่า นั่งอยู่ท่าขุนเติง นั่งอยู่ท่าขุนเติง กำอันนี้ก็ได้แต่บาปบุญกรรม นั่งอยู่ท่าขุนเติงนะ หมายเถิงบาปบุญกรรม ก๋านใผสร้างกรรมกระตำอันใดไว้ สร้างบุญสร้างกรรม บุญกรรมนะก็จะนำไปเสวยในจาติหน้า คนเฮาในโลกหล้า ญิงจายน้อยใหญ่ก็จะ อันอยู่ในใต้ลุ่มฟ้านี้ ก็ถ้ากระตำบาปกล้าไว้หลาย ก๋านต๋ายก็จะต้องไปสู่ยังอบายภูมิ หม้อนรกอเวจี ส่วนว่าสร้างกุศลคุณงามความดี สร้างบุญไว้นัก ก๋านต๋ายบุญนั้นก็จะได้ฮักษา ก็จะเตี้ยงนำปาไปเกิดในตี้สุขเกษมสำราญประเสริฐ ก๋านปารมีแก่กล้าก็จะได้ว่ายหน้าไปเกิด ตี้ผาเสริฐบนเมืองสวรรค์จั๊นฟ้า อันนี้คือหลักตี้โพธิสัตว์เจ้ากันทนะ หลังจากตี้ได้ฮับก๋านสถาปนาขึ้นเป๋นเจ้าบ้านเจ้าเมืองจ๋ำป๋า เปิ้นก็เอาหลักธรรมหมู่นี้ ปริศนาธรรมหมู่นี้มาอู้มาจ๋าหื้อเจ้าบ้านเจ้าเมือง เจ้าบ้านเจ้าเมืองก็ปากั๋นน้อมฮับเอา เอาไปประพฤติปฏิบัติ นับตั้งแต่นั้นบ้านเมืองก็มีความสุข เกษมสำราญบานใจ๋ อยู่ตวยกั๋นด้วยความผาสุกร่มเย็นมาจ๋นเถิงกาละปัจจุบัน ส่วนสีดา หลังจากตี้อยู่ตวยกับโพธิสัตว์เจ้าคันธนะ ก็ได้ผ่าสูติ คือเกิดลูกออกมา เปื้อไว้สืบเจื้อแตนตู๋น แตนครอบครัว แตนตระกูล เป๋นป้อจาย ป้อพญาคันธนะก็เลยใส่จื้อหื้อว่าเจ้ากันทะจันทร์กุมาร ป้อจื้อกันทนะ แม่สีดา ลูกออกมาเป๋นกันทะจันทร์กุมาร อันนี้ก็คือเรื่องราวกำปริศนาตี้ในต๋อน ในผูกตี้เจ็ด ต๋อนตี้สอง ตี้ตะวา ตุ๊ลุงหันว่า เออ อันนี้คือแก่นธรรม ก็เลยนำมาสรุป ถ้าสรุปตะวามันบ่ตันจบ อันนี้ก็สรุปบ่ได้ หวดเข้าไปเกือบ 40 นาทีแล้วเนาะ ก็เป๋นอันว่าวันนี้ผูกตี้แปดคงบ่ตันขึ้นเตื้อ เอาเรื่องราวในตะวามาสรุปมาอู้จ๋ากั๋น อันนี้ญาติโยมตังหลาย ก๋านอยู่ร่วมกั๋น บ่ว่าจะเป๋นสังคมใด นับตั้งแต่สถาบันครอบครัวเป๋นต้น ไปจ๋นเถิงสถาบันประเทศชาติ ไปจ๋นเถิงมนุษย์ร่วมโลก ถ้าเฮามีศีลมีธรรมเหมือนกั๋นหมด อยู่ตวยกั๋นก็คงจะมีความสุข บ่แบ่งแย่งวีทา บ่แบ่งพรรคแบ่งพวก บ่แบ่งผิว บ่เบียดสิวเบียดหยังกั๋น เปิ้นว่าคนตังหลายเนี่ย ญาติโยมเหย ครูบาอาจ๋ารย์ อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่เปิ้นว่า คนตังหลายทั่วโลกเนี่ย มีเหมือนกั๋นอยู่สองอย่าง มีเหมือนกั๋นอยู่สองอย่าง ใผตอบได้พ่องเจ้านี่ มีสองอย่าง นอกนั้นบ่เหมือนกั๋น แต่สองอย่างเนี่ยเหมือนกั๋นทั่วโลก ลองกึ๊ดผ่อลอ อะหยังตุ๊ลุง อะไรเอ่ย เหมือนกั๋นทั่วโลก แม่ญิงป้อจายเฮาก็เหมือน เนี่ย เหมือนเดียวกั๋นทั่วโลก มีสองอย่าง นั่นก็คือ ไห้กับไข้หัว เหมือนกั๋นทั่วโลก เนี่ย กำโบราณเปิ้นว่า ไห้กับไข้หัว เหมือนกั๋นทั่วโลก ไปผ่อลอ พม่าก็ไห้เหมือนเฮา ไทยก็ไห้เหมือนพม่านั่นน่ะ ไข้หัวเหมือนเดียวกั๋น สหรัฐ สิงคโปร์ เยอรมัน ตี้ไหนก็จ้าง เขาไข้หัว เฮาก็ฮู้ว่า อ๋อ มันไข้หัว มันไห้ เฮาก็ฮู้มันไห้ แต่ถ้ามันอู้ ไม่รู้เรื่อง ฟุดฟิดฟอไฟ ไอไอยูยู ฟังไม่รู้เรื่อง เฮาจดเมืองอะ มันจดฝรั่งอะ What's your name คนเฒ่าหา อะหยังก่อ เนมเนม เนมเนม หยังบ่ฮู้ เนี่ยคือมีสองอย่าง ไห้กับไข้หัว หรือหัวเราะเนี่ย มีสองอย่าง ร้องไห้กับหัวเราะนะ อันนี้อู้ไทยหื้อฟัง แต่กำเมืองก็ ไห้กับไข้หัว เหมือนกั๋นทั่วโลก จ๋ำไว้เน่อ เออ เอาไปตายลูกตายเต้าก็ได้ ละอ่อน สมมุติมันอยู่ต่างประเทศเป๋นหลาน อย่างบ่าเดี่ยวเนี่ย คนเฮามันผสมกั๋นนักจ้ะ ไทยผสมกับต่างประเทศ ผสมกับเยอรมัน ผสมกับอะหยังบ่ฮู้ ญี่ปุ่น ญี่ปุ่นออกมา ถ้ามันมาแอ่วหาอุ๊ยนะ ถ้ามันไห้นี่ฮู้ว่ามันไห้ ก็มาไข้หัวนี่ฮู้ แต่ถ้ามันอู้มา อุ๊ยก็ฟังบ่ฮู้เรื่องแล้วนะ ก็เลยฝากกับญาติโยมตังหลายในเจ๊าวันนี้เน่อ ก็หวังว่าเนื้อหาสาระแก่นๆ ตังนั้น วันนี้เอามาอู้มาจ๋าหื้อฟัง ญาติโยมตังหลายก็คงจะได้เก็บเอาไปกึ๊ด เอาไปพิจารณา ยิ่งโดยเฉพาะแล้ว ก๋านสื่อสาร ก๋านฮับสาร ฮับข่าวสารในปัจจุบันนี้ ขอเมตต๋าหื้อได้ใจ๊ดาบสะหลีกั๋นชัย คือปัญญา พินิจพิเคราะห์พิจารณาดู จะไปฟั่งเจื้อ แม้แต่ตังผ่อละอ่อนลูกหลานเฮาตี้หลงกั๋นนะ เปิ้นเอาฮูปป้อจายหล่อๆ มาลงหน้าเฟซหน้าไลน์ เอาละ สืบไปสืบไปสืบมา เดี๋ยวไปนัดปบนัดปะกั๋น เพียไปผ่อตั๋วแต๊ แอ๊ ดำขี้มิม ลำพ่องก็แม่ญิงจัดเหมาะ ป้อจายก็หลงคลั่งไคล้แต๊เน่อ เพียไปปะกั๋น ปะทอไปเป๋นดีผ่อเนี่ย อันเนี้ยเป๋นสิ่งตี้บ่งบอกหื้อเฮากึ๊ดพิจารณาหนักแน่น ละอ่อนบ่าเดี่ยวหลวงพ่อ หูเขาเนี่ย ปะโธ่ ใส่จี้หู ใส่เจาะหู ใส่จะเป๋นหูกี่อัน ก็ยังหูเบาอยู่ ละบ่าละเจาะแผวหูดัง ละบ่าละเจาะแผวลิ้น เอาห้อย เอาลุก เอาปุก อันเนี้ยเป๋นสิ่งบ่งบอกว่า หูเบา ต๋าเบา ต๋าก็ผ่อ ยังฮู้ผีเบา อันตี้ดีๆ บ่ผ่อ ก็เลยฝากไว้เน่อ กับลูกกับหลานตานเต้าก็ดี ตี้ฟังธรรมโตยป้ออุ๊ยแม่อุ๊ย ตี้ตุ๊ลุงได้บรรยายหื้อฟังวันนี้ ก็ลองเอาไปกึ๊ดพิจารณาผ่อเน่อ ลูกหลานตานเต้าเฮาก็เหมือนกั๋น โดยเฉพาะแล้วตุ๊ลุงเป๋นห่วง จะไปฟังกำเหนือ จะไปเจื้อกำใต้ ฟังแล้วไซร้ เฮาเฮียน เฮาฮ่ำมา ฝนผญาปัญญาเฮาหื้อดี แล้วก็เอาไว้ใจ๊ จะไปคบกั๋นในตางตี้บ่ดี ปากั๋นในปางตางตี้บ่ดี อะหยังหน้อยก็แอนตี้ อะหยังหน้อยก็ประท้วง ใผหยังหื้อก็บ่ได้ สิทธิ สิทธินั่นน่ะ สิทธิถ้ามันใจ๊ตี้ดีก็ดี ถ้ามันบ่ดีก็ผิดพลาดไป เพราะนั้นก็ฝากไว้เน่อ เอาละ เหลือเวลาแถมน้อยเดียว ก็จะเข้าสู่โหมดท้ายรายการละ ตุ๊ลุงก็ขออนุโมทนาเน่อ ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋น ในวันตี้ 25 ตุลาเน่อ เจิญจวนญาติโยมตังหลายเฮามาร่วมงานอนุโมทนาบุญกฐินตวยกั๋น ตลอดจ๋นตี้วัดฝายหิน ตี้วัดหนองก๋าย ก็จะมีงานบุญกฐินเช่นเดียวกั๋นเน่อ ตุ๊ลุงลืมไปนะ วันตี้ของเปิ้นเนี่ย กั๋วมันพลาด คำว่า 17 ก็ 18 เนี่ย คำว่า 17 ก็ 18 ตุลาเนี่ย ของวัดฝายหิน ของวัดหนองก๋าย มีวันเดียวกั๋น พร้อมเดียวกั๋น ของตุ๊ลุงมีวันตี้ 25 เน่อ 25 ตุลา โดยเมตต๋าญาติโยมศรัทธาสามัคคี ร่วมแรงร่วมใจ๋กั๋น โดยมีเจ้าภาพเจ้าศรัทธาเก๊า ก็มีปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง ศรัทธาอุปถัมภ์วัดวังสิงห์คำเฮานี้ แล้วก็มีต้าน สท. มณิษฐ์ โยมปี้สายจันทร์ บุญยวง ก็ได้ร่วมกั๋นเป๋นเก๊า เป๋นประธาน นำกิ๋นนำตาน ศรัทธานาบุญก็จ้วยกั๋น เพราะว่าปี๋นี้ไม่มีใครมาจับมาจองเป๋นเจ้าของกฐิน ก็เลยสามัคคีฮ่วมกั๋น ตุ๊ลุงอู้บนวิหาร ก็เจิญจวนศรัทธานาบุญวัดวังสิงห์คำเฮาร่วมกั๋น แล้วก็บอกบุญไปตางญาติธรรมสถานีวิทยุเฮาได้ร่วมกั๋น ก็ได้รับเมตต๋าจากญาติโยมศรัทธาร่วมแรงร่วมใจ๋กั๋น ก็คนละเล็กละน้อยเนาะ ต๋ามก๋ำลังศรัทธา แต่ศรัทธาวัดวังสิงห์คำนี้ ก็ได้อู้ได้เอ่ยกั๋นบนวิหารวันออกพรรษา ขอเป๋นเก๊าเป๋นกั๋นจ้วยกั๋นเน่อ ขะเมขะมันจ้วยกั๋นกำ เฮาจะได้เอาปัจจัยนี้มาเป๋นก๋องทุนในก๋านแป๋งกุฏิสงฆ์โฮงหลวงของวัด ถ้าบ่มีทุนเฮาก็เตบ่ได้ รื้อบ่ได้ ก็ต้องมีทุนพ่อง จะได้เตได้แป๋งต่อไป อันจะไปมาถ้าปู๊นก่อน รอตี้เตแล้วก่อนจะฮอมนี่นะ โห บ่ได้แป๋งง่ายเตื้อ เพราะอันเนี้ยจะเอามาเป๋นทุน แล้วก็ญาติโยมตังหลายบ่ต้องห่วง บ่ต้องกั๋ว สตางค์ต้านตังหลายจะสูญหิน สูญดิน สูญทราย ตุ๊ลุงทำหื้อเป๋นระบบตี้สุด เปิ้นว่าอันตรายของตุ๊เจ้าก็คือสตรีและสตางค์ เนี่ยตี้มันเดือดร้อนกั๋นตึงวันตึงวัน เพราะฉะนั้นอย่าเป๋นห่วงเรื่องนี้ แม้แต่ฮอมทองเนี่ย คนสองแผ่นสามแผ่น คนแผ่น ตุ๊ลุงต้องเอามาจดหมดนะ ลงบัญชีไว้หมด สามารถตรวจสอบตรวจทานได้ เพราะฉะนั้นจะฮอมก่อน จะฮอมลูน ไม่มีปัญหา เออ อี่แม่ฮอมเสาตุ๊ลุง มีไหนจื้ออี่แม่นะ ตรวจสอบได้ตลอด ก็ฝากไว้กับญาติโยมตังหลายเน่อ กึ๊ดใจ๋ได้ ใค่ใจ๋ตันเติง ปี๋นึ่งมีครั้งนึ่ง ก็ฮ่วมบุญกุศลตวยกั๋นเน่อ แล้วก็ขออนุโมทนาญาติโยมตี้ร่วมเป๋นเจ้าภาพปิดทองพระเจ้า สารูปพุทธเจ้าบนวิหารหลวง ก็เก๊าเหง้าเก๊าศรัทธา ก็เช่นเดียวกั๋น ก็มีปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เช่นเดียวกั๋น เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ฮับไปประมาณสี่ห้าองค์ ก็เป๋นเงิน 200,000 กว่าบาท แล้วก็มีป้อจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ฮับไปแถมนึ่งองค์ นอกนั้นก็ศรัทธาญาติโยมเฮาจ้วยกั๋น คน 5 แผ่น 10 แผ่น 20 แผ่น 100 แผ่น ก็ต๋ามเจตนา ขอขอบคุณกับแม่ฟอง สิงห์ทอง ขอบคุณแม่นวล รัชนี แม่พวงบุภา กันทา แม่ทองอยู่ เสียตัง ป้ออินสอน ธรรมปัญโญ โยมปุ๊ด ธรรมปัญโญ โยมแม่สมพร ภัควิวัฒน์ โยมป้อณัฐวุฒิ อินใหญ่ โยมธีรวุฒิ มากเมือง หรือน้องเบล แล้วก็มีแม่แดง บ้านแม่กวง นอกจากนั้นก็มีโยมแม่จันทรา วังศรี บ้านไฮ่ โยมแม่แดง คำเรือง เจ็ดยอด แม่บุญศรี เมืองแก้ว ปะต๋าน แม่ปราณี ศรีทา หนองก้นครุ แม่คำใส มโนสาร แม่บุญพิน อำคด แม่ดารุณี รัชดา นี่ก็ได้ไห้ได้ฮอมร่วมเข้ามา แล้วก็มีโยมป้ออุทิศ มาดารี พร้อมลูกหลาน ตะวานี้มาฮอมกฐิน นึ่งกฐิน 1,000 ปิดทองพระเจ้า 2,000 รวมเป๋น 3,000 บาท ขอบคุณกับโยมเสาวลักษณ์ แสงทอง โยมแม่คำปัน สตูล โยมแม่จันติ๊บ คำมูล อันนี้ได้มาไห้มาฮอมตวย แล้วก็มีโยมคำปัน ปินทรัตน์ ก็ขอบคุณอนุโมทนาบุญตวยเน่อ ทุกท่าน ทุกเสียง ทุกสาย ตี้ก่อนๆ มานั้นก็ได้มาไห้มาฮอมกั๋น เป๋นเจ้าภาพแผ่นทอง ก็ตุ๊ลุงก็ได้ประชาสัมพันธ์ไป วันนี้ก็ขออนุญาตย้ำเตือนเข้ามาหื้อเน่อ ก็มีตั้งแต่แม่จำนง เขื่อนคุ้ม แม่ครูเหรียญทอง จันที แม่ไพฑูรย์ ศรีมินิพันธ์ โยมแม่สุพัฒน์ เอี่ยมเจริญ ป้อบุญมี นะ โยมบุญมี โยมวรภา นารัตะ ป้ออรุณ แม่สุวรส ใจโต ท่านอาจารย์พระณัฐวุฒิ สิริวัฒโน นี่วัดหนองก๋าย ร่วมทำบุญ 88 แผ่น โยมแม่แสงจันทร์ สายชัยทิพย์ หนองจ๊อม โยมบัวคำ สุวรรณ วังสิงห์คำ แม่บุญพิน อำคด แล้วก็มีโยมแม่จินดา คำจินะ แม่อำภา เสวยราช แม่จันดี วิสุทธินันท์ แม่ปราณี พยัคฆไคหพล แม่ศรีนวล ลันจวน โยมธีรวุฒิ มากเมือง น้องเบี้ยว แม่ยอดเรือน ช่างขาย โยมปี้มาลี สิงโต นางสาววันดี แดงตา โยมออ โยมซื่อ บุญทอง โยมแม่คำมูล ปั่นคำแดง โยมนภัส ประภาวริศ โยมแม่สุภลักษณ์ ปินตาเสน โยมแม่จันติ๊บ คำมูล โยมแม่ขวัญเมือง แห่ล้อม แม่หม่อนจันทร์คำ แสงบุญ โยมแม่จินดา เหมยกาด แล้วก็แม่อำพร ตันคำปวน โยมประพันธ์ เอี่ยมเจริญ โยมวิชัย เอี่ยมเจริญ อันนี้ได้ฮ่วมโมทนาบุญมา ก็ขอขอบคุณเน่อ เดี๋ยววันพูกตุ๊ลุงก็จะเริ่มจากนี้ไป ก้อยๆ เอาไปวันละน้อยละน้อยเนาะ เอาละ เข้าสู่โหมดท้ายรายการวันนี้ ก็ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ก็ร่วมรายการในยามเจ๊าก็เข้ามาได้เน่อ เหลือเวลาแถมประมาณ 7-8 นาที ใผฟังอยู่ตี้ไหนตางใด สัญญาณเป๋นจาใดพ่อง ชัดเจนดีก็เข้ามาได้ ก็จะไปละไปลืมเน่อ อย่างตี้ได้บอกไป สุดแล้วแต่ เพราะว่าช่วงนี้ ปี๋นี้ กฐินบุญแต่ละวัดแต่ละวา ก็คงจะเป๋นฉันทะสามัคคี ร่วมแรงร่วมใจ๋กั๋น เพราะได้ผลกระทบจากโควิด ก็เลยวิดไปกั๋นปะตกปะเสี้ยง ก็ยังดีตี้ศรัทธาวัดวังสิงห์คำ ยังมีได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊า เป๋นประธานนำกิ๋นนำตานหื้อญาติโยมศรัทธาอยู่ ก็ฮับไปเรื่อยๆ ใผจะฮ่วมมาก็ฮ่วมได้เน่อ มีก็ใผจะอู้จะจ๋า สัญญาณดีก็ออกอากาศก็โทรศัพท์เข้ามาได้ 081 783 6540 ปี๋นี้ก็เว้ยเนาะ วันเวลาป๊อบแป๊บป๊อบแป๊บ ออกพรรษามาปอจะได้แถมศีลละ ก็เดี๋ยวก็จะไปสู่เดือนยี่เป็ง ล่องสะเปา ลอยกระทง ปู๋จากม หมู่นี้ เจริญปอน เจ้า อนุโมทนาบุญ สาธุ โยมแม่สุภัทร เอี่ยมเจริญ สายแรกหนึ่งสายวันนี้ โทรศัพท์เข้ามาฟังอยู่เน่อเจ้า ขออนุโมทนากับโยมแม่สุภัทร เอี่ยมเจริญ อ้าว ใผจะอู้ตวยแหม เวลาก็ไปเรื่อยๆ เวลาไม่หยุดพอรอใคร 6 โมง 52 53 นาทีละ เหลือเวลาแถมหน้อย ตุ๊ลุงฮ้างไว้ประมาณ 4-5 นาที เผื่อจะมีคนอู้คนเอ่ยตวยก่อ ถ้ามีก็โทรเข้ามา ถ้าบ่มีก็อู้ไป หมดเวลาก็เลิกลาจากกั๋นไป รายก๋านอื่นเปิ้นหยุดไว้นัก อย่างแควนมีญาติธรรมเปิ้นหลาย มีคนโทรฮ่วมนัก ของตุ๊ลุงนี่มันน้อยลง น้อยลง บางวันก็บ่มี บางวันก็มีสายสองสาย ถ้าต่อๆ ไปก็คงจะงดสายหน้าไมค์ เตสน์ธรรมไปอย่างเดียว จบแล้วก็จบ ลากั๋นไป ไม่ต้องอู้กั๋น เพราะมันไม่มีใครอยากอู้ตวยละ เมื่อใดก็หมู่เก่าๆ นั่นแหละ อ้าว เด็กหญิงจันดี มันพูดเมื่อเจ๊านี่จะเข้าไป เออ เมื่อเจ๊า เออ ลองดวน บ่ฮู้ว่ามีรายก๋านไหน บ่ฮู้ มีบ่มี บ่ฮู้ บ่ได้ดู พูกวันตี้หยังอะ วันตี้ 6 เจ้า เออ มัน ฮะ ตี้ 5 ตี้ โอ้น โล โด ตี้ 5 ช่วงตี้ 6 เจ้า เออ บ่ฮู้ บ่ได้ดู แต่มันมี 6 7 8 กั๋นอยู่นี่ รายก๋านนะ ต้องดู เออ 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 เจริญปอน ขอบคุณเน่อ เจ้า สาธุ อนุโมทนา เจ้า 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 ขอบคุณโยมแม่จันดี พรุ่งนี้จะมาในวัง จะเอาอะหยังมาหื้อก็ยังบ่ฮู้เตื้อ เพราะไม่สามารถเปิดเผยได้ วันพูกจะมา แต่บ่ฮู้ว่าตุ๊ลุงมีรายก๋าน มีมัน จ๋ำได้ว่ามันมีวันตี้ 6 ตี้ 7 ตี้ 8 แล้วว่า 7 8 9 เนี่ย วันตี้ 9 นี่ปะโต้ มีก้าคนมานิมนต์ วันตี้ 9 นี่เฮือนใหม่วะ สืบจะต๋าวะ สะปะหลายตี้หลายตาง อ้าว แม่หม่อนว่าใด โอ้ เออ เออ สาธุ อนุโมทนากับแม่หม่อนเน่อ เจ้า เจริญปอน แม่หม่อนจันทร์คำ แสงบุญ นี่แฟนคลับ แฟนพันธุ์แท้ ฟังอยู่ทุกวัน เหลือเวลาอีกประมาณ 3 นาที วันนี้ก่ำลังเข้ามาสามสาย สี่สาย มันหายไปไหนหมด เปิ้นเป๋น อันนี้มันจะดาว เปิ้นฮ้องหยังก่อ ดาวจะตกสวรรค์ละ เป๋นดาวรุ่ง ดาวรุ่ง ดาวโรยนี่ เออ หลายอยู่ ปุ้น เดี๋ยวเปิ้นไปอัน อะหยังก่อ ไปอยู่ตังคลื่นสีขาวหมดละ ไปเป๋นแฟนคลับของตุ๊ลุงยองพ่อง แฟนคลับของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมพ่อง อันนี้แซวเล่นบ่ได้เน่อ แฟนตุ๊ลุงหายละ หนีละกั๋นไปหมดละ บ่ใค่มีละ เนี่ย ถ้าจ่มหน้อยเนี่ย เอาละ โละ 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 โละนะ ถ้าบ่จ่มนี่ดักปิ๊งอะ ชอบหื้อจ่มอีกตั๋วเนาะ ตุ๊ลุงจ่มนี่ถ้าจะม่วนกะ กิ๋นข้าวงายลำกะ เจริญปอน เออ ฟังอยู่เน่อ หื้อก๋ำลังใจ๋ บ่ได้น้อยใจ๋อะ โอ้ มันก็มีหน้อยเต๊อะ ถ้าบ่จ่มก็ตึงบ่มีใผโทร อันนี้ก็เหมือนกั๋นเนี่ย ถ้าจ่มแล้วโทรน่ะ กู้เตื้อดักปิ๊ง ถ้าได้ยินจ่มนี่โทรกำ ไปเลย แต่ว่าผมก็โทรลูก นั่นน่ะ ต้องโทรตึงวัน รายงานตั๋วทุกเช้า ครับผม เออ อู้เล่นบ่ได้ บ่เป๋นหยังเน่อ แซวกั๋นเล่นๆ ใค่หัวกั๋นเมื่อเจ๊าบ่ได้ ตึงฮู้แฟนคลับตุ๊ลุงปะเลอะ ครับ ครับ เจริญปอนเน่อ ครับ ไหว้สาครับ สาธุ แย่เล่นบ่ได้ กั๋นตุ๊ลุงบ่เตศน์นี่ก็บ่ฮ้อยซาวนี่เนาะ แฟนคลับเยอะเหมือนกั๋น แต่เปิ้นบ่โทร ฮู้ เปิ้นเยียะกิ๋นเยียะว่ากั๋นยามนี้เนาะ มาอู้ตุ๊เจ้าบ่ได้กิ๋นข้าวงายอะ อ้าว เจริญปอน เจ้า แม่ออนฟังอยู่นะเจ้า สาธุ ขอตุ๊ขอบคุณ เจ้า เออ นี่หยังอยู่ ชัดเจนดี เออ อนุโมทนาขอบคุณเน่อ เจ้า เจริญปอน อ้าว เจริญปอน เจ้า สาธุเจ้า อ้าว ว่ามีอะไร ฟังอยู่เจ้า สาธุ อนุโมทนา เจ้า แล้วจะไปร่วมงานกฐินเจ้า เออ วันพูกเสือสิงห์เหนือเปิ้นจะมา เสือใต้ เจ้า จะมาบ่ได้บ่ฮู้ อ๋อ ยังบ่ได้ไป ต้องรอคนขับรถเจ้า เออ สิงห์เหนือนี่เปิ้นไปน่ะสะดวกสบาย บินก็ได้ เออ เปิ้นจะซื้อเครื่องบินนะ บินมาลงต้าน้ำปิงนี่ เปิ้นมีคนบริการ นั่นน่ะ อันนี้เขาทำงานน่ะเจ้า งานประจำเนาะ ขับคนเดียวแน่นอนดี เจ้า เออ เอ้า เอ้า อนุโมทนาสาธุเด้อ เจ้า สาธุ ฟังอยู่เจ้า เออ เออ สาธุ เจริญ เจ้า ปอน โยมแม่ปราณี พญาไคหพล เสือใต้ สิงห์เหนือ เสือใต้ ขอบคุณหลายๆ เน่อ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ โอ้ กิ๋นฮ่วมตานเติง กิ๋นใหญ่ตานหลวงมาก็หลายครั้ง เอาเข้าไปได้เกรงใจ๋เปิ้นไปเหีย ก้าเป๋นเจ้าภาพเจ้าศรัทธา เก๊าเหง้ามาก็หลายสิ่งหลายอย่าง พระเจ้าในวิหารก็เป๋นเก๊าเป๋นประธานหื้อ งานตกแต่งทาสี นับตั้งแต่แม่อุ๊ยหม่อนจากไป ดีได้ลูกได้หลาน สืบในด้านนำกิ๋นนำตาน ป้อแม่ได้ทำเป๋นตั๋วอย่างหื้อ ก็ได้นำกิ๋นนำตานมา บอกอันใดไปก็ตึงบ่อิบ่เอาะ แล้วบุญก็ตวยเปิ้น เปิ้นก็บ่เป๋นหยัง สบายสบาย ทำก๋านทำงานสุขภาพก็แข็งแรงเนี่ย บุญบารมี อนุโมทนาแหมกำเน่อ กับปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ ได้ฮ่วมกิ๋นฮ่วมตาน ปี๋นี้ก็ ตี้แรกบ่ได้เอ่ยปากกับเปิ้น เปิ้นก็มีเจตนาว่ากึ๊ดฮอดวัดเฮา ก็จ้วยกั๋นไป ได้ร่วมเป๋นเก๊าต้นกฐินหื้อ 100,000 กับแหม 900 แล้วก็ฮับบริวารกฐินแหม ตะวานี่ก็สั่งทำย่าม ทำตาลปัตรตี้ระลึกในงานหื้อ แต่จะเสี้ยงตะใด บ่ปอตะใด เป๋นหยังตุ๊เจ้าบอกมาเต๊อะ ก็ขอบคุณอนุโมทนาบุญ แล้วก็กับต้าน สท. มณิษฐ์ โยมปี้สายจันทร์ บ้านเฮาฮ้องโยมเจ๊พัก บุญยวง ก็ร่วมแหมนึ่งต้น ก็เป๋นนาบุญของวัด นาบุญศรัทธา บ่ใจ้ของตุ๊เจ้านะ หยังบ่ใจ้ของตุ๊เจ้า ก็เปิ้นบ่ใจ้ตานหื้อตุ๊เจ้าโล ตานเข้าวัดหมดอะ ตุ๊ลุงปากแบ๊บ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 นี่ อันเตี้ยศรัทธาว่าได้มันเนาะ ได้ ก็ได้เข้าวัดปู้น เจ๊เปิ้นหื้อตุ๊ลุงได้ เออ ถ้าอย่างมอกอัน อย่างก็แม่อุ๊ยหม่อนสุเสียนะ เออ อันนั้นเปิ้นหื้อตลอด อันนั้นปี้อ้ายธนวัฒน์เปิ้นหื้อตุ๊ลุง อันนี้ถวายส่วนตั๋วตุ๊ลุงเน่อ ตุ๊ลุงจะไปซื้อหยังก็ได้ ใค่ได้หยัง เอาโทรศัพท์บ่ ไอ้หรอ เปิ้นถามนะ นั่นเปิ้นถวายส่วนตั๋ว เออ อันนั้นเป๋นของเฮา แต่ถ้าถวายเป๋นของวัดนี่อย่าหวัง ลองไปย่อมไปสัก 20 บาทก่ะ เดี๋ยวโดนนะ เออ หอมไป 100 จดกู 80 แหม 20 กูไปหวด หมอ เออ แต่ว่าทุกสิ่งทุกอย่างนาบุญของเฮาได้ร่วมกั๋นเน่อ ขอขอบคุณตวย โอ้ อู้ไปอู้ไปเวลาหมดละ มันบ่มีใผโทร ตุ๊ลุงก็เลยอู้ไป ก็ขอลวดนำรายก๋านจากญาติโยมศรัทธาไปก่อนเน่อ จะไปลืมเน่อ วันตี้ 17 18 เนี่ย ตี้วัดฝายหิน และตี้วัดหนองก๋าย งานบุญกฐินสามัคคี เมตต๋าต้านเจ้าส่งมาหื้อกำเน่อ ตึงหนองก๋าย ตึงฝายหินน่ะ ส่งมาในไลน์กำ กำหนดก๋านทำบุญตอดกฐิน แล้วจะได้ประชาสัมพันธ์หื้อตวย เจ๊านี้ขอบุญคุณแก้วเจ้าสามประก๋าน อภิบาลปกห่มทุกท่าน หื้อได้อยู่ดีมีสุข ดำเนินกิจก๋านใดๆ ในวันนี้ ก็ขอหื้อสำริดสำเร็จผลเหมือนกั๋นจุผู้จุคนเน่อ เดินตางไปตี้ไหนก็ขอหื้อได้แคล้วคลาดปลอดภัย อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุต๋น